ทายสบายดีพี่น้องเอ้ยเนาะ นี่แหละคำโบราณเพิ่นว่า สิบปากเว้าบ่เท่าตาเห็น สิบลูกเขยยังบ่เท่าพ่อเฒ่าผู้เดียวพี่น้องเอ้ยเนาะ อันนี้คือคำสุภาษิตเพิ่นว่าพี่น้องเอ้ยเนาะ แต่ความหมายมันก็ลึกซึ้งกว่าหั้นพี่น้อง เอ้า มื้อนี้ก็มาในเรื่องราวของน้องมะนาวพี่น้องเอ้ยเนาะ ก็มีทั้งเอฟซีแหน่ หลายๆคนแหน่เนาะ แม้กระทั่งทั้งอ้ายเกด หรือว่าทั้งน้องมะนาวเองเนาะ ก็โทรเข้ามาหาตู้คำพี่น้องเอ้ยเนาะ ตู้คำก็เฮ็ดเวียกบ่ได้ค่อยรับดอกช่วงหนึ่งเนาะ ก็รู้สึกว่าสิมีเวียกหั้นแหละตามเบิ่งเนาะ ก็อาจสิโทรเข้ามาขอความช่วยเหลือ เพราะว่าได้เห็นทางคลิปตู้สิทธิ์เพิ่นเอาลงได้สองมื้อ มื้อสองมื้อนั่นแหละพี่น้องเอ้ยเนาะ และตู้คำก็ได้ฟังทางที่แม่น้องมะนาวเว้านำคลิปตู้สิทธิ์เนาะ เฮาก็บ่ฟังความข้างเดียวพี่น้องเอ้ยเนาะ แต่บางคนก็ว่า อ้าว เรื่องนี้ยังบ่จบบ่เนาะ เรื่องนี้น่ะจบไปแล้วพี่น้องเอ้ยเนาะ ละครเรื่องนี้จบไปแล้ว ช่วยเหลือสิ้นสุดแล้ว แต่ว่าความที่เฮาเป็นมิตร หรือว่าเป็นเพื่อนร่วมหมู่บ้านกัน เฮือนใกล้เฮือนเคียงกันก็บ่มีวันจบเนาะ เพราะว่าเฮาอยู่บ้านเดียวกัน เฮาย่อมเห็นกัน ย่อมช่วยเหลือกันได้เสมอเนาะพี่น้องเนาะ ดังเช่นเห็นเจ้าเป็นทุกข์เป็นหยังอยู่กลางไร่กลางทาง เป็นหั้นเป็นนี่ เจ้าคนบ้านเดียวกัน ต้องช่วยเหลือกันเนาะ เจ้าสิบ่ใจดำดอกพี่น้องเอ้ยเนาะ เอ้า เรื่องราวนี้สิเป็นจั่งใดพี่น้อง ไปฟังทางแม่น้องมะนาวคนตู้สิทธิ์อีกเทื่อหนึ่งเนาะ ส่วนตัวตู้คำที่คุยกับผู้นั้นนี่ ตู้คำยังบ่บอกดอกพี่น้องเอ้ยเนาะ เฮาก็ฟังหูไว้หูแหน่ คือเห็นนั่นแหละพี่น้องเอ้ยเนาะ กราบทักทายสบายดี และสวัสดีเอฟซี พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิอยู่ฝั่งไทยฝั่งลาว หรือว่าต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขเด้อพี่น้องเอ้ยเนาะ เอาพี่น้อง มาพ้อมาเจอตู้คำมื้อนี้เนาะ ก็บ่มีหยังหลายพี่น้องเอ้ยเนาะ ก็สองสามวันที่แล้วพู้นแหละ ก็มีเรื่องราวทางน้องมะนาวพี่น้องเอ้ยเนาะ ก็บ่ฮู้ว่าเพิ่นเกิดอิหยังขึ้น ตู้คำก็บ่ได้ฟังความฝ่ายเดียวดอกพี่น้องเอ้ยเนาะ เห็นเพิ่นโทรมาพี่น้องเอ้ยเนาะ เห็นเพิ่นโทรมา ตอนแรกก็บ่ได้รับ ว่ามีอิหยัง จนกระทั่งเห็นคลิปตู้สิทธิ์เนาะ ที่เพิ่นได้คุยหรือว่าได้ลมกับแม่น้องมะนาวพี่น้องเอ้ยเนาะ ว่าทางแม่เฒ่ากับลูกเขยพี่น้องเอ้ยเนาะ ว่าแม่เฒ่านี่บ่เฮ็ดเวียกเฮ็ดงาน เพิ่นก็ว่าแม่เฒ่าได้หนี้ว่าซั่นเนาะ เอ้า เรื่องราวนี่ก็ถามว่ามันยังบ่จบบ่ หรือว่าจั่งใดเนาะ เว้าค่อยแหน่จักหน่อยหนึ่งพี่น้องเอ้ยเนาะ เอาลูกน้อยมื้อนี้นะพี่น้องเอ้ยเนาะ นี่เบิ่งตู้คำสิเบิ่งเด้อ พุ้นนะพี่น้อง เอาลูกน้อยพี่น้อง เว้าแฮงบ่ได้ เว้าดังก็บ่ได้ น้องสาวของน้องสมรักพี่น้องเอ้ย น้องมิลาเนาะพี่น้องเนาะ โอ้ ใส่เครื่องนี่เด้พี่น้อง หมุนเอาเองเลยนี่ เอาลูกพี่น้องเอ้ยเนาะ เว้าแฮงบ่ได้ อ่ะ พี่น้องเอ้ยเนาะ เอาเรื่องต่อหน่อยหนึ่ง กราบขอโทษนำเด้อพี่น้องเด้อ เว้าแฮงบ่ได้ คลิปก็อยากถ่ายพี่น้องเอ้ยเนาะ ก็คืออัปเดตลงเนี่ย เพราะว่าก็มีทางเอฟซีเนาะ ถามเข้ามานำแหน่ว่าเรื่องราวน้องมะนาวเป็นจั่งใด ตู้คำคือบ่เห็นอัปเดตน้องมะนาวลง ว่าซั่นเนาะ ก็บ่ฮู้สิอัปเดตอิหยังเนาะ เพราะว่าทางทีมงานเฮา หรือว่าทางตู้สิทธิ์ก็บ่ได้เข้าไปถ่ายเนาะ แต่ว่าคนอื่นถ่ายก็ตามที่เห็นนี่ก็ มีแต่น้องมะนาวเดินผ่านหรือว่าไปซื้อหั้นซื้อนี่เนี่ย คนถ่ายเป็นช็อตๆ ลงนิดๆ หน่อยๆ หั้นแหละพี่น้องเอ้ยเนาะ แต่ว่าคลิปนี้พี่น้องเอ้ยเนาะ คลิปนี้อาจสิมีเรื่องมีราวแหน่จักหน่อยหนึ่งเนาะ ก็ถือว่ามีเรื่องมีราวบ่ ก็ถามว่าเป็นเรื่องหยัง มันก็เป็นเรื่องส่วนตัวหรือว่าเรื่องครอบครัวเพิ่นหั้นแหละเนาะ แต่ว่าทั้งนี้ทั้งนั้นมันบ่แม่นส่วนตัวแล้วบัดนี้พี่น้องเนาะ คือทางนั้นนี่ก็โทรเข้าทางนั้น โทรหาทางนี้เนาะพี่น้องเนาะ ก็โทรมาหาตู้คำนำคือกันได๋พี่น้องเอ้ยเนาะ ตู้คำก็บ่ฮู้สิซ่อยจั่งใดเนาะพี่น้องเนาะ มีแต่ว่าตู้คำแนะนำให้แบบนี้พี่น้องเอ้ยเนาะ ถ้าว่าเจ้าอยู่นำเพิ่นบ่ได้อีหลีเนาะ อยู่นำแม่เฒ่าบ่ได้อีหลีก็ให้คุยกับเพิ่นตรงๆ คุยแบบผู้ใหญ่โลด คุยกับเพิ่นตรงๆ โลดว่า เอ้า พ่อเฒ่าแม่เฒ่าเอ้ย อยู่เฮือนอยู่ซานนี่มันก็หลายคนแล้ว ข้อยกับลูกกับเมียนี่ อยากไปหาเงินหาคำมาสร้างครอบครัว ปลูกเฮือน สร้างเฮือนของซุมข้อยเอง พ่อเฒ่าแม่เฒ่าสิว่าจั่งใดเด้อ สิไปหาเงิน ก็บอกเพิ่นเนาะพี่น้องเนาะ แต่ว่ามาเฮ็ดแบบนี้ ก็คือว่าหั้นแหละ บางคน ทุกคนก็ถามว่า เอ้า เรื่องนี้ยังบ่จบบ่เนาะ มันก็จบไปแล้วแหละ แต่ว่าทางตู้คำหรือว่าผู้ใหญ่เองเนาะ ก็บ่ได้คอยช่วยเหลือ แต่ว่าทางฝั่งของน้องมะนาวเนาะ หรือว่าทางอ้ายเกด ยังโทรหรือว่ายังมาหาตู้สิทธิ์ หรือมาโทรเข้ามาอยู่ว่าอยากให้ไปถ่ายหยังเนาะ ช่วยเหลือต่างๆ นี่แหละพี่น้องเอ้ยเนาะ ซึ่งมันก็เลยยังแบบว่ายังเกี่ยวข้องกันอยู่เนาะ เกี่ยวข้องแบบใด มันก็เป็นเรื่องธรรมดาเนาะ เฮาอยู่บ้านเดียวกัน ฮักแพงแบ่งปันกัน ไปไสก็ต้องเห็นกันคือเก่า เฮาอยู่บ้านเดียวกันเนาะ อันนี้เรื่องนี้เป็นปกติ เฮาเห็นกันอยู่แล้ว ก็ทักทายกันธรรมดา แต่ว่าที่ว่าเรื่องที่มันบ่ปกตินี่คือเรื่องตัวที่ว่าผู้ใหญ่เนี่ยได้หยุดช่วยเหลือ และทางเฮาก็ได้หยุดถ่ายแล้ว เพิ่นก็ยังโทรเข้ามาให้ช่วยเหลือพี่น้องเอ้ยเนาะ โทรเข้ามาให้ช่วยเหลือ ตอนนี้ตู้คำก็จะบอกว่า ตู้คำก็ซ่อยตัวเองนี่ก็ยังสิเกือบบ่รอดเด้อเนาะ น้องมะนาวเอ้ย ซ่อยตัวเองก็ยังสิเกือบบ่รอด คือตู้คำให้เบิ่งเมื่อกี้แหละเนาะ เนี่ย ดังออดแอดออดแอดอยู่เนี่ย ตู้คำมันก๋วยอู่ลูกพี่น้องเอ้ยเนาะ ก็บ่ได้ก๋วยหรอก ใช้ไฟฟ้าเอาเนาะพี่น้อง เอา จริงบ่จริงจั่งใด เฮาไปฟังทางแม่น้องมะนาวเว้าอีกเทื่อหนึ่งพี่น้องเอ้ยเนาะ ว่ามันตรงกันบ่กับทางลูกเขยหรือว่าทางลูกสาวเว้าเนาะพี่น้องเนาะ เอาพี่น้อง เป็นจั่งใดก็ขอขอบคุณขอบคุณ FC หลายๆ เด้อเนาะ ที่เข้ามาเบิ่งมาชม กดไลค์ กดแชร์ กดติดตาม และกด Subscribe ให้ตู้คำ ขอบคุณขอบคุณหลายๆ เนาะ ถ้าว่าคลิปนี้เว้าผิดพลาดประการใดก็กราบขอโทษขออภัยนำหลายๆ เด้อเนาะ ตั้งแต่ตู้คำก็อาจสิฮู้เท่าบ่ถึงการณ์พี่น้องเอ้ย เอา ไปเบิ่งชมกัน โอ้ย ว่าเนี่ย ชวนเขาไปเกี่ยวหญ้า บ่อยากเกี่ยว บ่เกี่ยว เกี่ยวแม่ว่ะ ลุกก่อนดิจะห่วงเลยว่ะ รู้แล้ว เออ ลงแม่ก็มันสิลงมา เตะจันลงนองเลยนี่ว่ะ เกี่ยวหญ้านำเขา หญ้านำเขาน่ะ ตอนที่ให้ผัวสุกอน ผัวบ่อยากเกี่ยวเนาะ นิ่งแต่หมอเต๋อ นิ่งแต่แม่เต๋อ บ่มีครอบครัวว่ะ คันบ่ให้อยู่ก็เมือเพิ่นว่ะ คันบ่ให้อยู่ก็สิเมือบ้านเพิ่นว่ะ เมือก็เมือแล้ว บักคันแนมกุ้มแนมบุกกันว่ะ เอ้ย สิเมือบ้าน เออ เพิ่นอยากเมือบ้านเลย อยากเมือบ้าน บ่มีเงินจักกีบ ขอเงินนำน้อง น้องเบาเอ้ย คันบ่มีเงินก็ฝากให้แม่กูซื้อกินพุ้นแหละ เออ รถไปพารถมาน้องว่ะ นางแอมน่ะติ เออ เออ เมือนี่ว่ะ เห็นแม่ เมือบ้านเขาคือว่าจะเมืออีกว่ะ ลุงคำก็บ่ให้เมือ ลุงคำมาบ่ให้มันดอกเงินดอกว่ะ แอมเอ้ยว่ะ เออ ถ้ามีเงินก็แม่ให้แม่กูซื้อข้าวกินแน่ว่ะ เฉพาะเห็นอันแม่เวียง เขาบอกให้เตี้ยกันหนิงแท้เนาะ ยังพ่อข่อยเฮ็ด พาเฮ็ดจนบ่เฮ็ดเนาะว่ะ ของบ่อยากเฮ็ดว่ะ เบิ่งได้เมียสองเมียแหละ ยังบ่ฮู้จักหยังว่ะ ผัวบ่อยากเมือบัดนี้นะ ถึงผัวถึงเมียบ่ เออ ก็มาแม่บอกแม่เฒ่าบ่ให้อยู่ก็สิเมือเพิ่นน่ะ เออ คันเมือก็เมือ คันแนมกุ้มบุกกันว่ะ เออ ไผว่าสิ ถามว่าเมือหยังบ่ะ เมือมีเวียก เวียกก็เมือหาดินได้เวียกก็ว่า ดึกก้อนหินใส่หัวติ ฝนจะตกวะ บ่แม่นมื้อหน้าเจ้าไปหาเห็ด ว่าสบายดี อ๋อ นี่ไงว่ามีเจ้าไปหาเห็ดจ้ะ ไปหาเห็ดบ่ เห็นเพิ่นไปหาข้อยอยู่เฮือนวานนี่ เพิ่นมีหยัง เพิ่นไปหาข้อย เพิ่นไปหาข้อยอยู่เฮือนวานนี่ได้ จังได๋บ่เห็น คือบ่เห็นไป เห็นเมียข้อยบอกว่า มะนาวมาถามหาเจ้า แต่ว่าวานนี่ว่าอยู่เฮือนว่ะ ไปตอนไหนอะ บ่จัก จักมันมา โอเค โอเคซะ เออ ก็ตามเพลงมันนะ ตามภาษามันเนาะ เออ ภาษามัน แต่มันโทรใส่แม่เวียง โทรมา มันร้องไห้หัวมันอยู่ บอกมันสิพัง คันบอกให้เฮ็ดเวียก เพิ่นบ่เฮ็ด โอ้ย ว่าเนี่ย กูชวนเขาไปเกี่ยวหญ้า บ่อยากเกี่ยว บ่เกี่ยว เกี่ยวแม่ว่ะ กูลุกก้อนดินจะห่วงเลยว่ะ เอาเลย เอาเลย ตามที่มัน ตีกันบ่นะ ไอ้ผัวมันนะ เออ ก่อนที่ให้ผัวสก่อนผัวบ่อยากเกี่ยวเนาะ นิ่งแต่หมอเต๋อ นิ่งใช่ไหม เต๋อบ่มีครอบครัวว่ะ คันบ่ให้อยู่ก็เมือ คันบ่ให้อยู่ก็สิเมือบ้าน ก็เดี๋ยวเมือก็เมือแล้ว บัดนี้กุ้มเห็นบุกกันว่ะ เอ้ย สิเมือบ้าน เออ เพิ่นอยากเมือบ้านเลย อยากเมือบ้าน บ่มีเงินจักกีบ ขอเงินนำน้อง น้องเบาเอ้ย คันบ่มีเงินก็ฝากให้แม่ซื้อกินพุ้นแหละ เออ รถไปพารถมาน้องว่ะ นางแอมน่ะติ เออ เออ เมือนี่ว่ะ เห็นแม่ เมือบ้านเขาที่ว่าจะเมืออีกว่ะ ลุงคำก็บ่ให้เมือ ลุงคำมาบ่ให้มันดอกเงินดอกว่ะ แม่เมือว่ะ เออ ถ้ามีเงินก็แม่ให้แม่กูซื้อข้าวกินแน่ว่ะ เฉพาะเห็นอันแม่เวียง เขาบอกให้เสียกันหนิงแท้เนาะ จังพ่อข่อยเฮ็ด พาเฮ็ดจนบ่เฮ็ดเนาะว่ะ ของบ่อยากเฮ็ดว่ะ เบิ่งได้เมียสองเมียแหละ ยังบ่ฮู้จักหยังว่ะ ผัวบ่อยากเมือบัดนี้นะ ถึงผัวถึงเมียบ่ เออ ก็มาแม่บอกแม่เฒ่าบ่ให้อยู่ก็สิเมือเพิ่นน่ะ เออ คันเมือก็เมือ คันแนมกุ้มบุ่มกันว่ะ เออ ไผว่าสิ ถามว่าเมือหยังว่ะ เมือมีเวียก เวียกก็เมือหาดินได้เวียกก็ว่ะ ดึกก้อนหินใส่หัวติ เออ ลงแม่ก็มันสิลงมาเตะยันลงนองเลยนี่ว่ะ เกี่ยวหญ้านำเขา หญ้านำเขาน่ะ ขาดเกินมาโทรหาผู้นั้นโทรหาผู้นี้ แม่เวียงว่าโทรมื้อหนึ่งหาหกสายดอกอะ โทษแล้วนี่แหละว่ะ ถ้าไปปัวเด้อแม่มะนาวเอ้ยดอกอะ ปัวยังประสาทมันว่ะ ยามันเล่นไปตามเพลงมันว่ะ นอนอยู่ก็โทรกวนบอกเดียว เนี่ยก็เห็น คือเห็นคลิปโทรไปหาตู้ชิดอีกเหรอ ตู้ชิดเว้าแล้วอะ ไปหาข่อยเมื่อวานนี้ ข่อยจังโทรว่า ยันว่ามีเวียกอีหยัง ไปหาข่อยอยู่เฮือน ข่อยบัดบ่ได้อยู่เฮือน ข่อยมาเวียกคู่มื้อนี่ มื้อนั้นข่อยเบิ่งคลิป ข่อยโทรหาตู้ชิด ให้ผู้ใหญ่ช่วยไปหาหมอแล้วว่ะ ตู้ชิดว่าเพิ่นหย่าแล้ว แล้วว่ะ เมื่อวานได้ภาษามันได้น้อยแม่เจ้า บอกมัน มาบอกมันสิพังว่ะ บอกมัน บอกว่าให้บล็อกซะ บอกผัวบล็อกทิ้งแล้วเป็นตู้ชิดน่ะว่ะ บอกมันให้มันรู้มันน่ะแหละ อยากให้ผู้ใหญ่ช่วยกะ เปลี่ยนแปลงตัวเองหั้นก่อน เปลี่ยนแปลงแล้วครอบครัว ตัวขี้ข้าเหรอ เพิ่นไปสวนกาแฟก็มีแต่ว่าไอเลือดออก ว่าคันเลือดออกมึงตาย แต่พี่พุทธมึงบ่มาฮอดพี่ดอก แม่เวียงว่าบ่ได้กินไข่ต้มตอนเช้ามื้อหนึ่งหกหน่วยดอกตอนเช้า โอ้โห ว้าว มันออกกำลังกายดอก แม่เวียงออกกำลังกายกินแต่นอนน่ะว่ะ คิดเบิ่งนะแม่เต้าเหรอ เหี่ยวนี่ให้ผัวไปถอกกินนะเหรอ ผัวไม่คาด เหี่ยวใส่กระโถนอน ตื่นเช้ามาเขาให้ไปถอกพวกกาแฟแล้วว่ะ มันแบบให้ผัวไปถอกแต่ละมื้อแล้วว่ะ คนขาดมันมาแล้วบัดโทษอยากไปอีก เอา เราบ่เอาเพิ่นบัดอยากเอาแต่ผัวบัดไปเก็บบัดนี่ ยันว่ามีเรื่องคอขาดบาดตายมีหยังบ่ มีเวียกหยังร้ายแฮงบ่ ว่าไปถามหาอยู่เฮือนวานนี่ มันได้มาบอกมันสิพังว่ามื้อนั้นจับเถียงว่าไปหา ว่าไปย้ายงัว ดึกจะไปโทรลักโทรอยู่พุ้น โทรคุกจิกหนึ่ง ให้เฮ็ดเวียกเฮ็ดงานหั้นก่อน เปลี่ยนแปลงตัวเองหั้นก่อน จั่งให้ผู้ใหญ่ช่วย เฮาบ่ดุบ่หมั่นขี้คร้านกะผู้ใหญ่บ่ช่วยได้ เฮาต้องดุต้องหมั่นก่อน เฮ็ดหยังก็เฮ็ดเป็นงานได้เด้อ สิอึดหยังเวียกอยู่ไฮ่อยู่นาน่ะ หาปลูกผักปลูกหยัง ปลูกผักขาย ขุดจิหล่อ จิหล่อขาย หาหน่อไม้ขายว่ะ เออ จิหล่อคือเห็นเขาขุดขายหลายอยู่ จิหล่อก็ได้ บ่ได้ขุดขายบ่ บ่ได้ไปหาจิหล่อขายบ่ เออ ขุดจิหล่อกับปู อะไรกับปู อะไรกับปูว่ะ พุดน้องผากมากกับไปจักกันในชื่อปุ๋ย จักกันในจ้างคนดำนาหว่านเขา ว่าหาว่า วันนี้มันผากมามึงมื้อนั้นก็ชื่อปุ๋ยว่ะ เงิน 2,000 ว่ะ ไปจักชื่อกาแฟให้ผัวสูบ ไปจักชื่อยาสูบว่ะ หาแล้วว่ะ หาหน่อไม้หน่อมันขายเลย แต่ 20 30 ชื่อ กาแฟก็กินมื้อหนึ่งสี่ซองห้าซองว่ะ กินให้เป็นว่าคนรวยว่ะ ง่ายเพิ่น แล้วว่าแม่เฒ่าบ่ดีว่า ตบส่งก็แม่นกูว่ะ ตบส่งตบเสื้อให้ผัวมึงว่ะ มึงไปอยู่นำคนอื่นเชิญ เขาสิตบให้หัวชูว่ะ กูบอกให้เฮ็ดเวียกว่ากูฮ้ายว่ะ อยากเมือบ้าน เมือก็เมือได้เด้อลุงคำ ผมบอกให้ดีบ่เอาแล้วว่ะ เขาเข้าป่าบ่เดี๋ยวนี้นะ ถ่ายขอถ่ายให้ผู้นั้นถ่ายผู้นี้ถ่ายอะ ลุงคำ คันกูมาพี้มานากูพี้อะ กูเบิ่งกูยังอายนะแล้วว่ะ อายต่างลานแล้วว่ะ มันบ่เป็นใจแล้วว่ะ ดูซีรีส์สั้น 1 ตอนรับ 1,000 เหรียญทอง ต่างลานแล้วว่ะ มันบ่เป็นใจแล้วว่ะ เขาบอกเฮ็ดเวียก ตัวบ่เฮ็ดแต่ว่า เฮ็ดเวียกแหมก่อน เฮ็ดเวียกให้ดุให้หมั่นก่อน เฮาบ่ดุบ่หมั่นกับผู้ใหญ่ก็บ่อยากช่วยแล้ว ดินดอนตอนหญ้าเฮาก็มี เฮาก็เฮ็ดฮั้วเฮ็ดสวนนั่นแหละให้เพิ่นเห็น สิไปถ่าย ให้เขาถ่ายได้เงินบาง 400,000 500,000 พอได้ซื้อใส่ปากไงเขาว่า เพื่อมือตีนมีล่ะลุงคำ ถ่าย ไปขอนำผู้นั้นขอนำผู้นี้ กูอายตาให้ล่ะ มานากูพี้นาแล้วว่ะ กูสิบอกเบิ่งแล้วว่ะ ผัวชวนไปบ่ไปมื้อน่ะ ผัวไปบ่ จักลุงสิหายบ่ไป สิถ่ายแนวใด ถ่ายบัดมีแต่นั่งเว้ากัน เอฟซีเขาก็อยากเห็นเฮ็ดเวียกแล้วเว้า คือว่านั่นแหละ บางลูกค้าจับหน้าว่ะ บางคำมาลกโลดแล้วอ่ะ สิจ้างว่ามัดตั้ง 3,000 ลกคันเหนียวก็อย่า อยากกินข้าวอย่างนั้น มันชั่ว โอเค โอเคเด้อซะเด้อ อ้าว ทุกคน ตัดภาพมาก็อยู่กับตู้คำคือเก่า พี่น้องเอ้ยเนาะ ล่าสุดเฮาได้ฟังแล้วก็รู้สึกว่าบางสิ่งบางอย่างเนี่ย ทางแม่น้องมะนาวลาวบอกลาวเว้าก็ฟังลาวเด้ พี่น้องเอ้ยเนาะ ลาวเป็นแม่เฒ่าเนาะ ลาวก็บอกให้เฮ็ดเวียกเฮ็ดงานลาวว่า คือลาวเว้านำคลิปตุสิตนั่นแหละเนาะ ลาวว่าบอกให้เฮ็ดเวียกเฮ็ดงานบัดสิมาฮ้ายลาวว่า เนาะ ลูกเขยนี่อยากเมือแล้วว่าซั่น นี่แหละพี่น้องเอ้ยเนาะ ที่ทุกคนย้านอ้ายเกดอยู่บ่ได้ เพราะหยัง เพราะว่าเฮานิ่งกันไง คือแม่น้องมะนาวเว้าแล้วว่า นิ่งใส่น้องตือ ว่าน้องตือคือบ่เฮ็ด คือบ่สร้าง อันนี้เนาะ เฮาเว้าไปในมุมหนึ่งก็อย่าลาวเนาะ เฮาเนี่ยบ่มีสิทธิ์เว้าหยังอยู่แล้ว เพราะเฮาเป็นเขยเนาะ ทุกคนได้ยินบ่ คำโบราณเพิ่นว่า สิบปากเว้าบ่เท่าตาเห็น สิบลูกเขยบ่เท่าผู้เฒ่า ลูกไห้พี่น้อง สิบลูกเขยบ่เท่าผู้เฒ่าเนาะพี่น้อง ลูกชายเพิ่นนอนเว็น ลูกเขยเฮ็ดสิตาย ลูกชายนอนเว็นก็ยังว่าดี พี่น้องเอ้ย นั่นแหละ ให้เจ้าคิดนำส่ำนี้ก็พอเนาะ ค่อยๆ นะ ค่อยๆ นะ น้องตื่น มึงดู สิเข้าหูนี่กู นี่แหละพี่น้องเนาะ ถ่ายคลิปไปนำ ได้เอาลูกไปนำพี่น้องเนาะ สมรักแอบมาเปิดประตูดัง แล้วย่านมันเพิ่นตื่นพี่น้อง เอ้า ก็ประมาณนี้เนาะพี่น้องเนาะ ตู้คำก็ขอขอบบุญขอบคุณหลายๆ เอฟซี ที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์กดติดตามและกดซับสไครบ์ให้ตู้คำ ขอบบุญขอบคุณหลายๆ พี่น้องเนาะ สำหรับคลิปนี้ก็สิได้ขอตัวกล่าวคำว่าสำบายดีและสวัสดีครับ